คำว่าความสำเร็จเป็นหยังมันคือหายาก ขึ้นชื่อว่าความสำเร็จบ่ว่าสิเป็นอาชีพใดก็ตาม บ่มีคำว่าสิได้มันมาง่ายๆ แต่มันก็บ่ยากเกินไปที่เฮาสิพยายาม มันก็เปรียบเสมือนคำถามที่ค้างคาในใจเฮานี่แหละ เวลาที่เฮาบ่ฮู้จักคำตอบ ทุกคนมีสิทธิ์สิประสบความสำเร็จกันทุกคน เพราะความสำเร็จบ่ได้เลือกว่าสิให้แต่คนเก่งหรือคนฉลาดเท่านั้น แต่ความสำเร็จเลือกที่สิให้ และอยู่กับคนพยายามมากกว่า คนเก่งแต่บ่พัฒนาก็อย่าหวังว่าสิประสบความสำเร็จได้ คนฉลาดแต่บ่ใส่ใจก็อย่าหวังว่าสิได้พ้อความสำเร็จคือกัน คนพยายามต่างหากที่เขาสิได้ไปยืนจุดๆ นั้น เพราะคนพวกนี้เขาสิบ่หยุดพัฒนาตัวเขาเอง เขาสิคอยมองหาจุดด้อยของตัวเขาอยู่ตลอด เพื่อพัฒนาศึกษาเรียนรู้ให้ตัวเขาเก่งขึ้นเรื่อยๆ เก่งขึ้นในทุกวัน แล้วเขาสิบ่มองอุปสรรคว่าเป็นปัญหา แต่เขาสิมองมันว่าเป็นความรู้ที่เขาต้องได้ศึกษาเพื่อหาสาเหตุของปัญหา แล้วแก้ไขมัน หลายคนที่ไปบ่ฮอดฝั่งฝัน บ่เคยได้สัมผัสกับคำว่าความสำเร็จ เพียงเพราะคำว่าเฮ็ดบ่ได้ บางคนก็ถอดใจกลางทาง ยอมแพ้ต่ออุปสรรคต่างๆ ที่ขวางทางไว้ ความสำเร็จคันมันได้มาง่ายๆ โลกใบนี้คงสิบ่มีคนจนดอก เคยทบทวนบ่ว่าสิ่งใดที่เฮาได้มาง่ายๆ เฮามักสิบ่เห็นคุณค่าของมัน แต่สิ่งใดที่เฮาต้องสู้ฝ่าฟัน พยายามอดทน ไขว่คว้ามันมาเป็นของเฮาให้ได้ มันมักสิมีความหมาย มีคุณค่าต่อจิตใจเฮาเสมอ